อาอายหายไปทั้งวัน นึกว่าผู้ใดพาไปหาหมอ ที่แท้แล้วเป็นคนคนนี้เอง โอ้โหย อบอุ่น มีความรับผิดชอบสูง พาอาอายไปหาหมอจนได้ ทักทายสวัสดี FC แฟนคลับ หลายคนตั้งตารอคอย อยากเห็นอาการเนาะ อยากเห็นการอัปเดตว่าน้องอาอาย สกุณพร มื้อเช้านี้บ่ได้เต้ยลานำหมู่ รีบไปหาหมอกหาหมอว่าซั่นเด้ แต่ว่าตั้งแต่อาอายโพสต์ตอนเช้านี้ จนมาฮอด 4 โมงแลง 5 โมงแลงก็เงียบกิ๊บมิดจีรี บ่มีหยังเคลื่อนไหว บ่เห็นการเคลื่อนไหว สรุปรวมแล้วอาอายได้ไปหาหมอหรือบ่ได้ไป หลายคนกะคองคอย หลายคนกะตั้งคำถาม ท่านผู้ชม FC แฟนคลับ ตั้งคำถามกันต่างๆ นานา เดี๋ยวกะจะได้เอาประเด็นดราม่าไปหาพ่อจ๋าพ่อนก พงศกร คือกับปีกายนี่หั่นแหละ ปีกายนี่กะเช่นเดียวกัน น้องเป็นไข้น้องนั่น บ่เห็นพ่อนก พงศกรพาไปเลยว่าซั่นเด้ ที่จริงแล้วพ่อนก พงศกรพาไปอยู่ปีกายนี่ แต่บ่ได้ถ่ายคอกถ่ายคลิป แต่บ่ได้ถ่ายรูปมาอัปเดตลง หลายคนก็ว่าโจมตีไปก่อนแล้วละ ต่างๆ นานาเนาะ ปีนี้ย่านจะเกิดประวัติศาสตร์ซ้ำฮอยเนาะ ถึงแม้นว่าบ่เอาโพสต์ลงตอนเช้า แต่ว่ามันก็มีคลิปสั้นๆ เล็ดลอดออกมาเมื่อประมาณ 1 ชั่วโมงก่อนหน้านี้ ท่านผู้ชม คือเป็นคลิปได้มาจากเพจของอาเทพ เอาคลิปมาลงสั้นๆ พร้อมเขียนแคปชั่นว่า อบอุ่น พ่อจ๋าพาลูกสาวมาหาหมอ ในวันที่ลูกสาวบ่สบาย ประโยคสั้นๆ บ่ฮอด 1 ชั่วโมง คนเข้ามากดไลค์เป็น 1,300 กว่าครั้ง คอมเมนต์เป็นร้อย คนกดแชร์เกือบร้อยเช่นเดียวกัน แล้วบ่คาดคิดบ่คาดฝันว่าจะมีมุมมองตัวนี้ออกมา ท่านผู้ชมเอ้ย เฮาก็ฮู้ดีอยู่แล้วล่ะ พ่อจ๋าบ่ได้พาลูกสาวไปหาโรงพยาบาลกิ๊กก๊อกนะ บ่ได้พาลูกสาวไปหาโรงพยาบาลแบบธรรมดานะ อันนี้เป็นโรงพยาบาลเอกชนเนาะ เอกชน เป็นโรงพยาบาลดัง และมีชื่อเสียงอีกโรงพยาบาลหนึ่ง ที่น่าจะอยู่ทางอุดรหั่นหรือบ่ ท่านผู้ชม หรือว่าอยู่จังหวัดอื่นก็บ่แน่ใจ ท่านผู้ชมเนาะ ได้ยินว่าประกันภัยตัวนี้นี่หลายแสน ที่พ่อจ๋าจ่ายให้ลูกสาวหั่นน่ะเนาะ จะเจ็บไข้ได้ป่วยอยู่หม่องใดก็ต้องให้มาฮอดหม่องนี้ซะก่อน ถ้าหากว่ามันบ่ฉุกเฉินอีหลีนะ ก็อดเอาไว้แล้วมาฮอดโรงหมอตัวนี้แล้วจึงไป เพราะว่าโรงหมอตัวนี้น่ะ ห้องนอนน่ะ เปิดส่ำโรงแรมห้าดาว มีห้องรับแขกกว้างใหญ่ ใหญ่ มีห้องนอนตั้งว่าสองห้อง ห้องรับแขกหนึ่งห้อง มีโทรทัศน์ มีโซฟา มีโต๊ะ มีตั่ง หมายความว่ามาพร้อมกันเป็นครอบครัวใหญ่ 10 กว่าคนก็สามารถอยู่ได้ ห้องนอนอาอายก็มีห้องนอนคนป่วย ห้องนอนผู้เฝ้าก็เตียงใหญ่ นอนได้สามคนอีกเป็นห้องใหญ่ และยังอีกญาติพี่น้องสามารถนั่งโซฟอกโซฟาแล้วก็นั่งทั้ง เอาสาดมาปูนั่งพื้นก็ได้ คนลาวคนอีสานของพวกเฮาบ่ถือ เนี่ย ระดับหรูหราขนาดนี้ ท่านผู้ชม นี่หลายคนก็อาจจะหายสงสัยแล้วว่าไผพาไป ก็คือพ่อนก พงศกรหั่นล่ะพาไป ท่านผู้ชม FC แฟนคลับเนาะ เฮ้ย คลิปวิดีโอสั้นๆ แต่เฮ็ดให้ FC แฟนคลับหัวใจฟู ข้อยคิดว่าน่ะ น้องคงจะบ่ได้นอนโรงหมอดอก ค่ำคืนนี้น่ะ เพราะว่าอาการไข้ขึ้นสูง ถ้าไปหาหมอนี่อาจจะสักยุกสักยาใส่ แต่ว่าในค่ำคืนนี้ก็บ่แน่เด้ อาจจะบ่ได้ขึ้นเด้เนาะ เพราะว่ามันคือสิดีแล้ว มันกลับคืนมาเป็นใหม่ เพราะฉะนั้นหมอจะถามอาการก่อนหน้านี้เป็นได้จักมื้อ กินยาจักมื้อ ร่างกายเป็นแนวใด แล้วกลับคืนมาเป็น เผลอๆ เพิ่นหมออาจจะสั่งหยุดประมาณมื้อสองมื้อพุ้นละเนาะ แต่บ่แน่ ให้ทุกคนติดตามมื้อแลงนี้ก็แล้วกัน เดี๋ยวนี้ก็ 9 โมงแล้ว แล้วมื้อนี้มีงานหรือบ่ ท่านผู้ชม หรือว่ามื้อพัก คันมีงานก็ คันบ่เห็นอาอายขึ้นเวที นั่นหมายความว่าอาการของน้องก็บ่ค่อยสู้ดีนะ ให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลยทุกคน จะเป็นต่อมลำไส้ค่ะ ค่ะ ยกไข้ค่ะ แยก ที่ไล่มานะฮะ ลดไข้ ลดไข้กับลดไข้สูง ต่อไปนี้จะเป็นยาคนละตัวนะคะ ถ้ามีไข้เนี่ยให้เราสตาร์ทที่ลดไข้ไปก่อน แล้วก็ไป เล่นของเล่นเดี๋ยวค่อยเล่น แล้วก็หลังจากนั้นนอนบนเตียงเลยนะคะ เห็นบ่ เห็นแต่ด้านหลังกะพอฮู้แล้วล่ะ ด้านซ้ายคือพ่อจ๋า ด้านขวาคือน้องอ๊ะอาย สกุณณพร และติดตามมาด้วยอาเทพเป็นผู้ถ่ายคลิปถ่ายรูป แล้วก็จะมีอามายพร้อมกับน้องอีหยังเนาะ เกิดตั้งแต่ตอนแบเบาะผู้ใดหยอกกันน่ะ น้องอีหยังเนาะ คือน้อง ผู้หนึ่งคืออันน่ะ ผู้เป็นเอื้อยชื่อว่า ชื่อหยัง ลืมละท่านผู้ชม ผู้ใดจำหลานคนนี้บอกเลยเด้อ ตอนนั้นจื่อดีดี ชื่อเขาน่ะ น้องอ๊ะอาย แล้วก็กับผู้หนึ่งชื่ออีหยังนั่นแหละ สองคนอ้ายเอื้อยน้องเขาชื่อคล้องจองกันดีดอกท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวไปฟังความคิดเห็นเบิ่งดู หลังจากที่ FC แฟนคลับตั้งตารอคอยเป็นมื้อ หาก็จะเห็นคลิปแรกออกมา มา เนี่ย พ่อฮัก พ่อวีระยุทธเนาะ พ่อบีบอสแม่นน่ะ มาก่อนหมู่เลย โอ้ย ท่านผู้ชม กอดดวงใจเอามาให้พร้อม ผู้ต่อมาบอกว่า ซามิน โอ้ น้องซามิน มิลินกับซามินเนาะ ผู้เอื้อยชื่อว่ามิลิน ซามิน แล้วก็อ๊ะอายเนาะ ซามินมาหาหมอ เป็นหมู่พ่อลุงกับพี่อ๊ะอายติลูก ว่าซั่นเด้ ผู้นี้ก็เว้าว่า พ่อจ๋าดูแลลูกสาวดีค่ะ ว่าซั่นเด้ ขอให้หายไวๆ เด้ออีหล่าน้อย ว่าซั่น พ่อจ๋าน่าฮักอบอุ่นกับลูกสาวตลอดค่ะ ว่าซั่น ผู้ต่อมาก็บอกว่า หายป่วยไวๆ นะคะ อากาศเปลี่ยนไว รักษาสุขภาพด้วยจ้ะ อ๊ะอาย ว่าซั่น รักนะคะ ผู้ต่อมาบอกว่า ดูตัวอย่างพ่อที่ดีกับลูกจริงๆ คือพ่อนกจ่าง ว่าซั่น ดูตัวอย่าง สำหรับเพิ่นเขียนว่าดุ ว่าซั่นเด้ เอาแล้ว โทรศัพท์ค้างท่านผู้ชม พ่อจ๋าดูแลให้ความอบอุ่นลูกสาวเป็นอย่างดีเสมอมาจ้า ว่าซั่นเด้ You make my heart smile ว่าซั่น คนนี้บอกว่า ลูกสาวคนเดียว ลูกสาวคนเดียว แก้วตาดวงใจของพ่อจ๋า น่าฮักอบอุ่นมากจ้า หายไวๆ เด้ออีหล่า อบอุ่นที่สุด หายเร็วๆ นะคะน้อง ว่าซั่นเด้ ผู้ต่อมาว่าจั่งใดเนาะ ผู้นี้เนาะ เอาอีกจักคอมเมนต์สองคอมเมนต์ซะ หายไวๆ นะคะอ๊ะอาย พ่อลูกน่ารักเสมอจ้า หายไวๆ นะคะ อีหล่าคนเก่ง ท่านผู้ชม FC แฟนคลับ ปีนี้บ่มีดราม่าคือกับปีกาย กะหวังว่าอ๊ะอายจะหายดีไวๆ หลังที่ได้มาที่โรงพยาบาลที่เฮ็ดประกันภัยเอาไว้นั่นเอง สองพ่อลูกยืนเคียงคู่กัน จั่งแม่นออร่าจับทั้งพ่อทั้งลูก เอา คลิปนี้ก็ให้กดติดตาม กดไลค์ กดแชร์ เพื่อจะบ่พลาดว่าเวทีมื้อนี้จะมีอ๊ะอายขึ้นหรือบ่ ข้อยจะเฮ็ดคลิปมาติดตามอีกครั้งหนึ่ง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี